Mayam akoi huji sit badagi thokle e huji amu bena kandida chat poini adiga aina si mafam je kari mafam no kai mafam na aina hangi bane ado hita nu pani ga sangi bodo moina takpira mi basi je sitila kauri aina ne sitila karu haidi adu do kauri aina haira mi bane aduga mayam huji ta ni pani ga sakhi bodo sangi bodo aduga cycle thabo ni pa do adugi nu pa do ikhangum ta ore ke yai phabi gi manau nu pi gi ne nu pa ma le ado ma le aina khalli ko adu ni mayam ado mayam akoi huji ne main road phaw ra ga la e aduga asigi mafam je mayam akoi na aham ra sipti la se changdri ngai gi mamang da akoi na ninengu da chalu bodo lambi su khang khang da ba chali ne abane ta sar to ra ga chali ni aduga akoi na aham ra sipti da sipti la lambi da changdri ngai gi mamang da asigi mafam je la ama bane aba swai mafam je phulu to di kau de ko kai kai no mafam ma kau bane aba do akoi swai ta na la ama ga mu mamai le ga halli ni aba aduna mayam ase mafam je ai khang dare do koi sunai silcheron da gi lakpa matam do ase gi mafam je phang doi ni aba ado ai dum khang na bai na hai ri ni do ji akoi se benakandi da cha toi ni swai jaga se yogra ga di ai benakandi gi mafam je khang ni aba ne ado khang de ha na nga ngoi ni ga da la am ba da yam na nak pa du mai khan ba do hu ji ti dum lang man da toi ri ne lam bi se yam na sang gi ba du mai na to re ado me yam dum yeng mi na si benakandi yogra ga ne dum uha la ke dai hu ji pu di lam bi se ka o ye ba dum ai su ko na la ko da khang na ba gi ai na dum video se dum लौगने अब तो खितंग स्पीड त चल लगने वीडियो सिबुदी दुम लौगने मयाम जेंगमिनासी मयाम हुजी ग्लांदोरी ब थोंग से असिगी से असिगी थोंग से बोरबिन थोंग नि हाय अदो बोरबिन काय ना हाय से मिंगमुदी दुम ताजा रे दुगा अमु फौदी चचे दिको बोरबिन खुंजे अदो मयाम अखोइना हुजी ग्ला पदने असिग लंबी कारोंग म फंगने यब को असिगी कारोंग से अखोइना जिरी चप म तम दसु अदुम हालि तना थैन ब कारोंग ने ब अदु अदुगी कारोंग दुइ दि अखो से सुनाय ता ब सुन साइत ला ग दुगी असि मरक त मुति यंगले ब से असिगी मु ग मु राइ ใช่แต่สัตว์ลีเนียบอกว่าเช่ถ้าเราก็ดีคุยนั่นสัตว์ลีเช่สุนัยลำบีสุนัยลำบีรวนแต่ในหายตาเลยก็ไม่เอาดูนี่ไอ้กายทุยนั่นดิขังเดียดตัวไอ้นั่นหัวจีวิดีโอแล้วเช่ไอ้นั่นขังเจ้าเด็กก็สิเนี่ยเฮงคุยมาป้านั่นเนี่ยวิดีโอสิเองผมมาตั้งแต่มาที่ขังกันเนี่ยบอลลัมบีเช่แต่ยังไม่เอามาสิกาซูอ่ะมุบีเช่มาเลยเลยสิกีบีสินะมุกกะรีบีสเกาหลีนกขังเดียดก็ไอ้นั่นบีสันนั่นดิหายไปเนี่ยบอกว่าตัวไอ้ก็ไอ้นั่นตัวไหนนะตรงงานเนี่ยว่างงานวันนี้ba ado hoji ki bris to la la ba gi matung da angka ga mung ne asi gi mai ai da ma ka muti ga le hura ba ko asi gi muti si gi ma ga mu rai chai ta sa li ne koi se ado ma yam dum ma koi smai na dum sa le du ga hoji ki muti le ba do adwe gi di yam na lap na dre thonga je khai tang kha ka na re ado ma yam asi gi ma mang lo dan ma ha de ki lai sing la kai na ma lai re ado ai dum man ai di camera se oi je ka padmi ha le ne asan sa ki na akoi bai bai choi bai jai ma oi kari kara moi lai gi baina ba da huji akoi na changai hina mo ne choi gi mo gi jum jao ne ba ko asi gi se ai hana la ame la ame ai hana nga ngoi de la ame do adum khang ni am nung si hana nga ngoi de la am ba la bi ni na ne jum ni na dum u ba de am nung si ji ne adum video ina dum yang minarasi na chi chi gi jum jum jao Coronavirus lo tuini do. Si yum jao sang e. Ado mayam aina hana leiram ba room do sidani. Asi gi room jiga ni aina hana leiram bi do asi akoi bai bai atum ba gi room ni aba. Aina hana ngangui ngai de lam do asi gi room jiga itum ni aba. Ado. Asi gana kitchen ni. Si ka chilo oi na chaga mi ni ha na oi mo na ya ko ni ni ya ni sa pa sa ni ja ko na ni si me ya kitchen sonra bathroom a mo gi je na kha ne ba ko si ka se ha na chaga mi ni ko ga phenga mi si ka kai mo ni ba na ma sa ma na a re na to ha re mo ni ni je na hai ba changa ni changa ni Si aku bye bye han ni. Han noi de. Ya bye han ni je ni. Si aku bye bye han ni. Ni chau bigi ne. Chanu pa bye han ne ba han oi re. Mo da lam ba da. Tha ti lam tha ge. Dai ba nang ti ge. Gon da ra chau ni le le. Man oi re. Kai nu ne. Pen hon na mo pen hon na mo ba nang na bua. Kok le re. Radha Krishna.
นี่ชิจีนั่นเนี่ยวายเดอุลลีวิดีโอคือมีวิดีโอคอลต่อแล้วก็อุลลีแบบไฮบุนทัวร์เนี่ยมายามไอ้ใหญ่พอวิดีโอคอลต่ออยู่ว่ามวยชายเดนี่ยาวะอันเดอร์คนผู้ทางกันเล็กเตี้ยมากจีอ่ะอ๋อสินะใบประกาศกี่โมงนุ๊กเนี่ยชิจีสิสุชิจีนี่งั้นสิอาหารบุญนารีก็จะขังตัวเองขังตัวว่าอาชินาโมกี้อ่างังยังไงมาสักยังไงนั่งมามิ้งกี่กวีป๊าป้ากี่มามิ้งกี่กวีป๊าป้าสมาไม่มามิ้งกี่กวีกี่โมล่ะกี่โมล่ะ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 ชิเจ้ฟอโต้ฮับเซลลี่บ้าไอ้น่างั้นสิอาหารว่าอู้วันนี้ไอ้น่าแล้วนั่งกินอะไรสิอ่ะงานมันกินกันเด้อเชล่าเนี่ยเฮ้ยเชล่าเชล่าพอนเต่าหรอปะทางกันเลยปะตอนไอ้เจนนั่นบ้านหัวละแกไม่ยามสิวัตรมิลอนจิจารีใครนึกวัตรมิลอนจิใครกูเก่งนะตับบุษตับบุษเซตับบุษจารีไม่ห่างยังสมัยนี้ก็ใช้เงินกันแล้วแถวเป็นไหมอ่ะหาเนื้อได้ชุดสมัยเดียวโอ้ยมาเจนนั่นยังงูเนี่ยเจนนั่นสิเจนังหมดตอนนี้เนี่ยอุ้ยมาไก่หวานนู้นเนี่ยอ้าวไม่รู้ไก่นี่คุปต์ซานี่ไก่หวานนู้นเนี่ยไอ้หูเจ๊ใบตองยี่จุ่มรุมหัวละแก่ไม่ยามตัวเมื่อไก่มันมิ้งเก่าแก่ตัวบินรอบใบปวดบินยี่จุ่มรุมหัวละแก่ไม่ยามเด็กว่าอะไรทําไมทํารวมเนี่ยมันเนี่ยมามาดูนี่เดี๋ยวชาอุปุดุปาร์มานเชดุนับสันบะดุเชอุปุปาร์มานอะดิควาลดุนับสันบะดุเนี่ยเอ๊ะดิชุมบะอุปุนะปามเบเฮลตังอืมจริงจริงอังกะดิงอังกะไลรูมาชวนน่ะมานะไลรูอ่ะเลยจัดให้โอ้จริงด้วยเงี้ยยาวเลยมัวหางทำปันเสร็จลำเส้นลำเส้นหางไม่ยาวได้ไหมยังชิเชียเจนัมปุ๋ยเฮียงเอาไปดับปะกี้ดูเจนัมพี่จำด้วยนะจำเก๋อ่านหนังสือนะพยายามตัวนิ่งกว่าอะดูปุ๊นจมปุ๊นเมื่อกี้โอ้ยนะสินะคนเนี่ยเพิ่งไปเกิดมาโอ้ยนะดูเป็นอาการนี้แหละคุยกันกันนะอีนะเจ้าคนนี้ยังฟังเงี้ยฟังเงี้ยเสียอะคนเอกชาปีเร่ปีชาปีเร่ชิ้นจีนี่แบบไม่ยากจริงเลยปุ๊นเลยเดี๋ยวจะต้องวายโบกินอะไรเสียตัวเองอ่ะอะพอชิ้นจีได้ลูกตามินะสิชิ้นจีได้ลูกตามินะสิโอ้เจ๊เซนังกี่เจ๊น้ำจับจะลูรางดูไอ้เดี๋ยวมึงจะคงจะรู้ใช่ไหมนี่นะคุณเดี๋ยวจะคุณเนี่ยพันจะเจ้าก็มาคุณนี่ไอ้ฟังยังชิ้นเล็กจะไปคุณนั่นเนี่ยคุณทำภาพอะไรอืมอะไรผลต่อเรานี่จีอาคุยมุ่งไปเจ้าไว้ดมุ่งละเอ๋สิ่งนั้นมุ่งจีเจ้าฮันอะไรกี้ใจเมื่อกันนัดจ้าเจ้าโอ้จีเจ้าใจเมื่อก็จีเจ้าฮันก็สิ่งอะไรอย่าบ้าไปเจ้าก็ไปใจเมื่อก็อาชีนะไปใจเมื่อกี้ยุ่งเนี่ยบอกก็มาอุจิทงโรลีอะเดี๋ยวจีเจ้าจะคุยด้วยจะตัวเร่ลาดีเนี่ยกว่าอย่างว่าไม่มีอันเชื่อว่าไม่อันตรายอะไรมาอย่างชิ้นมันมาทำเจ้าจังเข้าตรงกันดีกว่ามาทำเจ้าจังกันนี่อะตัวคนที่ชิดนานอะไรมวยจะปวดไม่อันแฮปปี้เลยไปชุ่มปวดอะไรคนที่จุ่มจริงไรเนี่ยวะลาลาจ้าให้ใจมาลูกเจ้ามูลีมันดำมันนี่เออจะเข้าวันนี้สิไอ้ที่จ้าเจ้าเสียงว่าไอ้เนี่ยจ้ารู้ปุ๊บแล้วไปจ้าเด็กกี่เราวะตัวมวยเด็กกี่ไก่นกี่มันนี่ปูดักกี้ก็อย่างนั้นทั่วไปตัวมูลีน่าชาบอ่ะตัวอะตัวเนี้ยตัวเลยนุ้ยลากระทั่งนะไปแป๊บรัวดิเมย์อันนี้เป็นว่าได้ยินเสียงมีดาวดินะโอเจไก่ใหญ่ปะดาวดิอ่ะบาราตันเนี้ยทั้งหมดอ่ะทางชุบพิชพีอ่ะปะบาราถึงเดินก็ว่าไอ้บาราถึงก็รุมดูทำไมเนี่ยรุมมังกระดังเนี้ยปะงาอะไรจะฟูงอีกปะมวยมาจำมาว่าเอาไปด้วยอะไรอ่ะปะงาจะฟูงอ่ะกันงาที่จะงอกระดับผ้าประดับผางที่ทันด้วยปะไปยันได้ลูกตาสิฟูงว่าจันเรียกผางที่ฟูงว่าจันเรียกไก่ยิงหัวใช้พลาสติกบาดที่จะให้จะได้โชว์เลยสิได้ในนะ
ดูให้เลยมันจะจิ๊บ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 หจิจลิขินาบายหรือว่าจุ่มอาหุมชูบาบายโอ้ยดะอะคุณนี่เนจ้าวกินเนี่ยนุปัตเตเรนี่อาบัดกว่าอะคุณพ่อปากีมาเชียเนจ้าวดอมาคีมาจานุปัตเตเรนนุปีอามันี่อาบะอะดูอาชินะอาหุมชูบาไอ้งาโมจังบะจ้าตองแล้วนุปัตเตเรนจ้าตองแล้วนุที่นั่นมาจานุปีอะไม่นั่นเอางาแกอ่ะชื่อไอ้กันบ้าตรงโดอูเดนอ่ะคนนี้บ้าตรงนั้นอ่ะชื่อไอ้เป้อ่ะพี่ชื่อกี่บอกเสร็จมาแล้วค่อยลงมาบ้าใจเนี่ยอ่าก็อย่าพี่ดิบ่ะอันนี้มาขายอันนี้มาก็คุยอ่ะเดี๋ยวมางามมาขายตรงกะหายอันนี้ตาเว้ยอันนี้ที่มานี่มาขายมางาจะโอเคดิตรงนี้นะอ่ะโวยโคโรนาตะอูโดมาดูไอ้บันโวยตนะเนี่ยอ่ะคุยตรงนี้เนี่ยนูพี่ก็ไอ้นึงใส่อะตะพังเดี๋ยวปะโคโรนาเดี๋ยวมาลาไปบ่ะคุยชิกะเลยดิอ่ะคุยกี่บายโหดิมางาหายนี่หายเดี๋ยวตรงตรงเนี่ยบายโหดิดอสินี่บายโหดิเอาไว้จังโหเดี๋ยวจะเจ๊กว่าก็ต้องเลยแม่มุ้ยยุ่งก็มาสาดงนั่นเลยแม่มุ้ยสิเดี๋ยวบาร์เรนด้าก็จะนุ่งใส่อันปาเลยพี่รวนพอบอกว่าสาดินั่นนุ่งไงเดี๋ยวจะเจ๊มุ้ยจ่าเลยแม่ฉันคงจะปาดทัดเลยจ่าลอยเลยปุ๊บปุ้นจะหัวเลยยามเสียสิจะเจ๊กินเนี้ยจะเจ๊จะบีกินมาจานปลาตัวนี้มาพี่รวนมาตำตอนไหนลาไม่ได้แม่เจ๊แก้สูเรนได้หรอมียำไหลยังจังเลยให้แบบมากินเฉย15ชูแล้วว่าตัวไอ้เนี่ยคือเป็นอาการนี้หลักเดี๋ยวเฉยตั้งมาชูได้ไหมยามมาชูขันแกขันแกชิมาชูพี่รอพี่มาชูกันเลยวะแล้วจีเจ้าได้มาชูพัชจาพี่เชี่ยวจีเจ้าจีเจ้าได้มาพูดกับพัชที่รู้เชี่ยววันนี้ทำไมทำไมเนี่ยทำไมมาชูพัชจาไปนั่นเลยวันนี้เนี่ยไอ้อยู่ตรงห้าโจวันนี้มาเลยโยมเดี๋ยวมาแม่ไอ้เนี่ยมาจะพมาแกเอาที่ปะปะพมตัวที่ยาเลยมาหน้าเด็กตรงไหนที่เนี่ยน้ำมาแกชิ้นใหญ่มากเลยชิ้นนี้ตรงไหนที่เนี่ยน้ำมาเด็กขานะพี่เด็กบ้านมณีปูกี่ตรงไหนมณีปูเด็กกี่ปูรักปะใครกี่ใบหรี่ใบแก่สุบันเสียใบอาหุ่นสุบะอาศิใบอาหุ่นสุบะใบหรี่ใบเดินน้ำหุ่ยใหญ่啊这是那个没啥子你自己在那个我在屋里有呢。哈哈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 哈อามาแต่ยาเดี๋ยวเทงเองก็การีกายนะปังไห้ตาหายดูนั่นเลยผู้ชายยาเดี๋ยวดูมาคุยเองเองนะเองเองนะดูพะเจ้าพะเจ้ามาพังน้อยนั่นนั่นทุเรศทัดทุเรศสิ่งนี้มีอามาสิ่งก็จังก็ดูฟอโต้ก็ตั้งไว้สิ่งนี้ดูน้ำนิ่งไว้นั่นเนี่ยดูอีบายนั่นเลยผู้ชายยาเดี๋ยวภายในลีมายามอีบายนั่นจับกันจิกเลปีเลยอ่ะเดี๋ยวอ่ะเสียไอ้นั่นนะสายได้หายไปยาดิเนี่ยที่เสียนะหายไปตะกี้อย่างเนี่ยนี่จำมาดูก่อนมาดูซะจ้าเลยจานทาปิพยายามเอาพวกจีสุนัยเด็กีรังยาลีกีการีตรงเนี้ยจีโจ้สิ่งที่ทำมันก็จะขนาดอีบ้านเนี่ยไม่ต้องทิ้งแกนะฮะบัดเอาพวกมาปาสมาเงาชิชัตเตียวเนี่ยมาดูที่ช่างเดบันนี่นะชัตเตียวเดี๋ยวมาสู้ดูที่ฮะเลยเดี๋ยวรังยาลีเดลัยเดมวยนะฮะคือจีไฮครั้งนี้ไฮกรีบันนี่กว่าแต่จีพูนตัวละก็ไฮครั้งนี้มาคนเดรังยาลีเดลัยเดมวยนะเดี๋ยวพวกจีรังยาลีกีการีตรงเนี้ยการีเบียทูดีบังหางไงดีมีชูดีบันเนี้ยสิฮุจิสุนัยมาพมเนี่ยสุนัยนี่สุนัยนี่สิเซ่คอยกอดตัวละตัวไงพยายามยี่ฮัลเล่มาสุดยุ่งที่รัวแล้วกันเนี่ยคอยลงบลายเอบะตัวช่วยเหลือจุกปุ่นเออิงมันอะไรเอบะแต่พยายามจุ่มจอดตัวมาละแกสิมวยเย็นบัดดกหินาตัวกี้คอยจิจโจ้พยายามจุ่มพยายามจะจังหวิดนะก็ตัวมวยน่ะแฮปปี้ดอกพี่รอนพยายามไอ้ดุนยังฮัลเล่แกพยายามจะเสียตัวละแกไอ้ดิคุกุริยำใจอะบ่คุกุริยำปั๊มใจดิอะดูนะไอ้กิคุกุริอัศิลัยเย่บ่อะเดี๋ยวกิอ่างงันกินนะอัศิกิเซ่กับนูเดิลกับนูเดิลเซ่อะ
อาศัยอันนี้เขาเราเลยอะไรกี้กิจเกตอาศัยกิจเกตเราเลยเสียอะไรเงาใช้ค่อยน้ำมอยจะจังหัวมาทำตาโคฟี่ทะเลแบบโคฟี่กี้เป็นกิจตัวยามปามใบตาลูกชีใบตาเลยก็อาตุนายนั่นเองลูกปัตรากินเนี่ยปุ๊บก็ไล่ไปอาศัยกิจผีจริงจริงไอ้ตับตัวอุลักยามไม่ยามด่าอาศัยกิจผีที่น่ะอาศัยกิจมาเด็กที่นั่นเนี่ยจีเจ้ใจมัวอยู่ด่าบายใจมัวอยู่ด่าอะดูมัวกี้จีเจ้น่ะฮับปุ๊บปนีดูกันมาชัวร์นี่ก็ปุ๊บเลยบัดว่าไอ้นั่นสิมาชัวร์จีดุงขลักปนีอ่ะวะอะไรกี้อาศัยกิจที่น่ะมูไอ้ก้าวเลยเนี่ยอาศัยกิจที่น่ะมูจีเจ้จะวิ่งน่ะวิ่งมาเลยบายจะวัวบายจะวัวน่ะฮับปุ๊บวิ่งมาเลยก็สิสุก้าวทุกอะไรบัดชัวร์ยังใจขังเดรย์บะมัวดุงจับบุญจับว่าฮับเสลักก็ด้วยกี้ปุ๊บปนีนี่ขังเดรย์นั่นมาคนนั่นมาคนมีลายนะพัสสังโอบจุ่มด้วยอดุกิจุ่มด้วยพิมพ์มาเตะมาฮับปุ่นเนี่ยบ้าอดุกิพิมพ์มาเตะตัวชี้เจดจะเจ้าเขาเลยอะไรกี้อาศินะอาศินะกันโน่นนี่นั่นอาศินะชี้เจชี้เจอันนี้ตานินเบนักการดีเด็กนี่อาบชี้เจอันนี้ตานะฮับปุ่นนี่อาศิกิเสียอะไรกี้อาศินะมุกใบประกาศกินเนี่ยนุปีนะฮับปุ่นนี่ไอ้กี้อาหารไปทิ้งนะบันนี่อาศิดูไม่ยามพี่ซิงก็ฮับไปเยอะกว่าพี่มารีพี่มังงาไว้ก็เดิมเนี่ยบ้ามาดิจิเจได้ยาวขนาดนี้นะตัวนิ่งของนี้จิเจต้องหาอะไรไงมาทำอะไรตัวนิ่งของไม่ยามปุ่ยเยอะบ้าดูจิตจิเจไว้หลักทำยังไงอีกอย่างก็ได้แค่นั้นเต้าทำนี่นะหลักทำนี่ผู้บีหลักเตรียมมาคงเจียวเจียดังขุดฟ้าจะมาเล่าปามพี่ถามเป็นไงจะพูดจะพูดไทยบ้าเจนน้ำเสียค่อยเดบิชุดเจนน้ำใจแบบเนี้ยดูไปกี้ค่อยชัวงานที่น่าเดบิจ้าไปไหนนะไอ้กี้เจนน้ำขราหูบ่ได้เลยเพราะมันมวยน่ะพอยแต่พอยแอะเดี๋ยวเจนัมจะขึ้นไปเลยอะเดี๋ยวกี้อาศิกิงานที่น่ามัวก็กี้น้ำมันมันมันนี่พูดได้เลยอะบ่ามาเก็บมาพัมด้วยอีโรยเชนบ่ายแล้วก็นุ่มหายบ่ามันนี่พูดได้ด้วยจากาดูก็เลยอะบ่เนี่ยอาศิกิอุตงานที่เชื่อมาหนูพูดก็ลากคนเนี่ยดูว่าคอยจับมีโปรดมันทุ่งนี่บ่เนี่ยอาศิจัลลุบกี้ดอกหินานเนี่ยมวยน่ะนิ่งงอนชิมน่ะตั้มบราก็น่าตั้มมันโอ้ดีขังเด็กกว่าดูยังหลักเก๋อะเดี๋ยวไม่ยามอาศินี่มวยกี้ตั้มบปวดไอ้บุซีพี่มาเจ็บมาเจ้าเลยพี่มาติพี่มาติมาเจ้าเลยดูมาจากตะดกหน้ามาหาเปียดูเองอาศิกิสุริยาเสียสุริยาเสียแกน้องติ๊กตักตัววะสุริยานี่เชี่ยสมัยนั้นตัวนั้นสุริยาเสียอาศิมาก็อาศิหาเปียอันเดอร์ป้าไปมาชิมเราจ้าแม่พอจราคุณดำจู่โอ่งเงี้ยเดี๋ยวกี้เบนักการดีด้านนี้โอ่งเงี้ยเดี๋ยวนินเฮงุนดำก็เบนักการดีใส่ตาหุ่มโอ่งเงี้ยไอ้ดิมาทักลงนั่นเองลักขีพูดใส่ตาหุ่มโอ่งเงี้ยเดี๋ยวกี้จราคุณดำมาก็มารีเนียบันิงวนมารีเนียบันเนี่ยอันเดอร์นิงวนมารีดูก็นิงวนอัมพูเลยตรีลอยปุ่นนั่นมาเลยหิตรีเดี๋ยวกี้หลายบางทีว่าให้ตาเลยก็คุณป้าสุเลยคิดเรื่องกาสุเลยคิดเรื่องหายเราก็เดี๋ยวคุณป้ากี่ขันดานกี่วันนะก็น้ำเลยตรีบะอันนี้มายามอันนี้จ้ากี่เงี้ยคุณน่ะจะรู้ดีเชียอันนี้จ้ากี่เนี่ยพิรุ่ยเนี่ยบะอาหารบะสุราดมาตั้มดัสวยจับปังกับหมูตาเลยปัญหามาตัดนั่นเนี่ยจับปังกับหมูตาเลยอันนี้พิรุ่ยเชียอันนี้น่ะเดี๋ยวรวยปนีน่ะอันนี้มาตุ้งดักดีทับตัวมันพอเลยตรีนะอันนี้อันนี้เดี๋ยวจับตายาเดียนะขั้นละก็สัตว์ปนีอันนี้มายามมังดัสวยป้ากี่ขังเดียจะฮะมีมายามกี่ตัวกันมาพิรุ่ยกันอีกครั้งก็ตุ้งตัวกี่ก็ไปพี่ด้วยช่วยในยูทูบห่างกันไปมาตุ้งดูโอ้ยคิดเป็นเนี่ยบ้าดูนะป้าเล็กคิดไปมาตุ้งดูกี่เดือนในยูทูบห่างกันเป็นเนี่ยบ้าเนี่ยว่าขันจะตุ้งตรงไหนแต่ป้าดูไอ้ห่างคิดเป็นเนี่ยบ้าแต่กี้ดูมาตุ้งดูพี่ด้วยช่วยโอ้ยแค่ไหนดูพี่ด้วยกี่วิดีโอส่วนมันตาหักคิดเป็นเนี่ยบ้าดูไม่ยังสิกิสิดีเนี่ยดูไอ้หน้าขราหักนิ่งว่าหายตาเลยกว่าแต่กี้สั่งลีบมาพันดูสู้ไอ้หน้าหน้างานวันยังไงแต่จะฮิตรามังตราตรุกลงนี่มามังนะสักคิดว่ามาพัมเนี่ยบัดงั้นสี่ยามุสลิเนี่ยบัดเนี่ยอันนั้นดูมุกบัดตั้งกูอีน่าจัลลุดมาพัมนี่น่าดูเมโมรี่ช่วยนะบัดไปจะหับตาจ้าเด็กขั้นละกันเนี่ยไอ้นั้นดูหับเสร็จปะเนี่ยบัดงั้นสายมอกี้คริตอนสักปะขวบปะดูกุมบัดดูดีเนี่ยไอ้นั้นเนี่ยไอ้กิจเนี่ยดูมุกบัดหามนิ่งเด็ดนะดูบุดีหับเสร็จคิดเรียบกว่าแต่กีลาอีบะน้ำมันขังเดชิเจขังเดปุ่นมักตัวดูไม่ยามด้วยแต่ดูเสียตรงนึงไปหายตายกว่าดูไหนนะดูเสียตรงที่ปะเนี่ยบ้าดูไม่ยามกับสิ่งอื่นดูวิดีโอสุดท้ายดูเลยเสร็จแล้วแกก็นำมาทั้งวิดีโอเดมุ่งเทงนรสีบ๊ายบาย